ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวารและมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล้ เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางตา อย่าให้คำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่ากับผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แหละแม่ตู้มาคือเก่า ได้น้ำขวดน้อย น้ำขวดน้อย ฝนตกรินพี่น้อง ฝนตกรินทางบ้านเฮาครับ ฝนตกปล่อยๆ ฝนตกน้อยหนึ่ง เพิ่นว่าฝนตกริน นอนฟังเสียงฝนก็แล้วกัน ลูกขลามาคือเก่าครับ ถ้ายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือคือเก่า แต่ว่าเช้ามื้อนี้มาเฝ้ามานั่งเว้านั่งจา ห้องส่งพิเศษครับ มาจากห้องส่งพิเศษ มาจากห้องส่งของแท้ มาหาห้องส่งพิเศษ เดี๋ยวนี้นั่งเว้านั่งจาอยู่ทางโคราชครับ เมืองย่าโมโคราชครับ ลูกขลาส่งไปทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยามครับ เช้ามื้อนี้นั่งเว้านั่งจาทางเมืองย่าโมโคราช ฝนบ่ตกทางโคราช แต่ว่าทางบ้านเฮาฝนตก ฝนตกรินครับ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นไปพร้อมกันแล้วกัน ทางศรีเชียงใหม่บ้านเฮาท่ามกลางอุณหภูมิ 24 องศาครับ 24 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 69 เปอร์เซ็นต์ แต่ว่าทางโคราชฝนบ่ตก นี่คือความแตกต่างในโลกใบเดียวกัน ประเทศไทยคือกันครับ เอาละครับ เป็นจั่งใดก็อย่าก็ตาม ลูกขลานั่งอยู่เว้าอยู่ไสก็อย่า สามารถส่งไปทางห้องส่ง เว้าข่าว ข่าวอุทาหรณ์สอนใจ ข่าวบุญ ข่าวการ ข่าวงานต่างๆ ข่าวทางราชการ หรือว่าปัจจุบันทันด่วน พี่น้องก็โทรศัพท์มาส่งข่าวได้คือเก่าครับ 0816016232 ท่ามกลางอุณหภูมิศรีเชียงใหม่ เวียงจันทน์ เหลียวเห็นกันท่อกันเป๊ะ ฝนตกส่ำกันครับ 69 เปอร์เซ็นต์คือกัน 24 องศาเซลเซียสคือกัน นี่คือสภาพดินฟ้าอากาศเช้ามื้อนี้ครับ ฝนตกส่ำกัน มาด้วยความฮักความแพง ลืมบ่ได้คือกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวซูนิก 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย กาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวซูนิก 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทางเวียงจันทน์มีขายครับ หาซื้อง่าย ฝากพี่น้องไว้ ทุกร้านขายยาทางเวียงจันทน์มีขาย แต่ว่าลืมบ่ได้คือยาสีฟันหมอจุฬา ทั้งสองสูตร สูตรดั้งเดิม สูตรเอ็กต้า กาแฟดอกเตอร์เจ เจ้าของเดียวกัน ศูนย์ใหญ่ทางเวียงจันทน์อยู่ห้างขายยาใสสะอาด ตลาดแลงหนองด้วงครับ อยากได้คำจักเสียน ราคาทองตกลงไป 2,000 กว่าบาทพี่น้อง 2,000 กว่าบาท ฟ้าวไปเอาด่วนก็แล้วกัน ราคาทองถืกคัก เช้ามื้อนี้ฟ้าวไปเอาอยู่ไสครับ พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกไพร่ พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขยไปเอาราคาทองถืกๆ เช้ามื้อนี้ไปเอาอยู่ห้างขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง ฟ้าวไปเอาด่วนก็แล้วกัน ย้านทองขึ้นทองลงหยังก็ว่ากันไป นี่สำหรับพี่น้องต้องการคำต้องการทองครับ ไปเอาอยู่ห้างขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงชั้น 2 ต่อหน้าบันไดเลื่อน แต่ว่าน้ำปลาแดกแท้แซ่บแซ่บ น้ำปลาแดกแซ่บแซ่บ น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง พี่น้องเวียงจันทน์ฮู้จักดีปานหยัง พี่น้องทางศรีเชียงใหม่ ทบ สังคม โพนตากก็ฮู้จักดี ยายน้อยจนขายนำบ่หวาดบ่ไหวแล้ว ทางบ้านดอนกอ โนนสวรรค์ครับ ขายดิบขายดีแล้วว่า เบิดมื้อละสี่กล่อง สี่กล่อง มื้อละ 4 โหล 4 โหล ปาดโธ่ บ่ธรรมดา เอา ร่ำรวยโชคหมานก็แล้วกันเด้อยายน้อย น้ำปลาแดกแซ่บนัว ผู้ใดก็ถามหาต้องแซ่บนัว ครัวอิ่มพุงครับ ฝากพี่น้องทางเวียงจันทน์ อยู่ห้างซี้นดาดอิ่มพุง เบอร์โทรศัพท์สามารถสั่งได้สอบถามได้ พ่อค้าแม่ขายต้องการเอาไปจำหน่ายขายต่อ น้ำปลาแดกแซ่บนัว ครัวอิ่มพุงทางเวียงจันทน์ ฮู้จักดีปานหยัง โทรศัพท์เบอร์นี้โลด 55202820 55202820 ครับ นอกจากนั้นครับ ข้ามมาทางศรีเชียงใหม่ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร วันพฤหัสเปิดตามปกติภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่งครับ พี่น้องอยากขอใบรับรองแพทย์ไปสำนักงาน อยากตรวจเลือด ตรวจไต กรีดสลาย ตรวจเบิ่งไต ตรวจเครื่องอัลตราซาวด์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ก่อนจะเดินทางไปค้าไปขาย ไปต่างอำเภอต่างจังหวัด ไปเที่ยวต่างประเทศ ฉีดวัคซีนป้องกันไข้หวัดใหญ่ ป้องกันไข้หวัดใหญ่ครับ แวะฉีดได้ อยู่คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดี ฝั่งตรงข้ามตลาดเช้า ตลาดสดศรีเชียงใหม่ หลวงพี่หลวงพ่อท่านพระครู 8 ค่ำ 15 ค่ำ รักษาฟรี บ่ต้องจ่ายสตุ้งสตังค์แม้แต่บาทเดียวครับ อยู่คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดี สามารถจองคิวได้ ปรึกษาได้ 0836769581 มื้อนี้วันพฤหัส คุณหมอดอดเปิดภาคเช้า ภาคแลงเปิดปกติ ได้ยินแล้วก็บอกต่อครับ ออกจากคลินิกนายแพทย์จามิกรเดินทางต่อ เข้าโค้งบ้านบ้านพร้าว อยากได้เนื้อไปลาบไปก้อยไปซุมไปแซวกัน มื้อนี้มื้อวันคล้ายวันเกิดของเสียงขอด อย่าลืมเนื้อสดๆ กิโลละ 200 บาท ไปเอาอยู่ไส อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพันพร้าว กิโลละ 200 บาท บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ เนื้อลาบ เนื้อก้อย เนื้อซุม เนื้อแซว ได้บรรยากาศฝนตกริน ปิ้งย่างเนื้อซุมกันไปพร้อม อย่าลืมครับ อูดเนื้อสดทางโค้งบ้านพันพร้าว พร้อมต้อนรับพี่น้องทุกหมู่บ้าน ทุกตำบล ทุกคณะก็แล้วกัน ฉลองตำแหน่ง ออกจากอูดเนื้อสด อยากได้หนังไปฉายครับ หนังกลางแปลงไปฉาย งานบุญงานการกุศลต่างๆ งานบางงานบน ไปโลด แอบภาพยนตร์บ้านหัวทรายครับ ไปใช้บริการก็ได้ มักแบบใดไปว่ากัน หนังไทย หนังจีน หนังฝรั่ง หนังกังฟู หนังกำลังภายใน ได้เบิด แอบภาพยนตร์บ้านหัวทรายครับ ออกจากแอบภาพยนตร์บ้านหัวทราย เดินทางต่อ อยากติดตั้งแอร์บ้าน มื้อนี้ อยากได้แอร์บ้านแอร์สำนักงานครับ วัดวาอารามต่างๆ อบต. เทศบาล แม่นเบิดส่วนราชการ อยู่เฮือนอยู่บ้านอยากติดตั้งแอร์บ้าน ลูกไพร่ให้ติดให้พ่อปู่แม่ย่า ลูกเขยติดให้พ่อเฒ่าแม่เฒ่า อย่าลืมครับ ติดตั้งแอร์บ้านได้ของแถม ต้องไปร้านเต่าทอง 24 ของเจ๊เต่า ขวัญใจคนเดิมครับ ร้านเต่าทอง 24 หรือว่าเต่าทอง 24 น. จำหน่ายขายเครื่องดื่มจนสอดแจ้ง พี่น้องคนท่าบ่อฮู้จักดีปานหยัง เจ้าเก่าเจ้าเดิม มื้อนี้มาเพิ่มเติมเข้าไปอีก คือจำหน่ายขายแอร์บ้าน ทีมงานคุณภาพมืออาชีพพร้อมไปติดตั้ง บ่มีมื้อหยุด บ่มีมื้อปิด บ่มีวันเสาร์วันอาทิตย์ เปิดตั้งแต่เช้าจนค่ำมับ บ่ต้องห่วง เจ๊เต่าลาวใจบุญใจดีตั๊ว บริการพี่น้องอย่างเต็มพิกัด ได้ของแถม มีแต่แถมกับแถม มีแต่ได้กับได้ ติดตั้งแอร์บ้านต้องร้านเต่าทอง 24 ตึกสีเหลืองเอกลักษณ์ ซ้ายขวา นั่นแหละครับ ตึกสีเหลืองของแท้อยู่หั่น อย่าลืมครับ แอร์บ้านมื้อนี้ได้ของแถมต้องร้านเต่าทอง 24 ของเจ๊เต่าคนกองนางครับ แต่ว่าหลานน้อยหลานชายหลานสาวครับ จบ ม.3 จบ ม.6 หรือว่าจบมาปีกายปีก่อน อยากเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย อยากย้ายลูกย้ายหลาน ปี 1 มาเข้าปี 2 ปวช. ปี 1 มาเข้าปี 2 มาใกล้บ้านสบายๆ ประหยัดค่าใช้จ่าย กู้เงินยืมเรียนได้ พ่อแม่สบายใจ พ่อตู้แม่ใหญ่ก็สบายใจ เห็นหน้าลูกหน้าหลาน อย่าลืมมาหาด็อกเตอร์คำนึง ด็อกเตอร์รัชนีครับ รับประกันคุณภาพ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ตั้งอยู่ถนน 5 ธันวา ข้างฮั้ววัดอรัญญวสี ตรงเข้าไปประมาณ 700 เมตร อยู่ทางด้านซ้ายมือ พี่น้องจะเห็นสถาบันการศึกษา วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ มั่นใจกับด็อกเตอร์คำนึง เรือนแก้วครับ แต่ว่านี่คือหลายผู้หลายคนถามหากันครับ ถามหากัน ราคายางกำลังถืกใจคนสวนยางครับ ราคายางกำลังได้ใจคนสวนยาง อีกบ่โดนรถใหม่ป้ายแดงกำลังจะถอยออกมาคนละคันคนละคันละพี่น้องเอ้ย เพราะว่าราคายางดีคัก แต่ว่าน้ำยางพันบ่ไหลบาดนี้ น้ำยางไหลบ่คักไหลบ่ดีครับ อย่าลืมใส่นาโนพัท นาโนพัท นาโนพัท นั่นคือนาโนพัท มีจำหน่ายขายกันอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อ สังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ แต่ว่าอ้ายของนาโนพัทมาแล้วพี่น้อง แฮงคักกว่าเก่าบาดนี้ ผู้จัดการใหญ่โทรศัพท์มาบอกว่านี่คืออ้ายแท้ๆ อ้ายแท้ๆ ของนาโนพัท นั่นคือนาโนบูครับ นาโนบูพี่น้อง บอใบไม้ ลอลิง สระอู นาโนพัท เป็นน้องชายแท้ๆ ของนาโนบู นาโนบู เพื่อนแท้คนสวนยางบ้านเฮา เป็นอ้ายแท้ๆ ของนาโนพัท ทั้งดี ทั้งได้หลาย หน้ายางดี บ่ตายหนึ่งพร้อม ได้น้ำยางไหลออกมาดี น้ำหนักดี สูตรเข้มข้น ทาได้หลายกว่าเก่า เหมาะสำหรับต้นยางอายุ 12 ปี บ่เกิน 30 ปีครับ ตู้สาย ผู้ใหญ่สาย ทางบ้านดอนขนุน ปลูกมาโดนกว่าหมู่ อย่าลืมครับ นาโนบู นาโนบู อ้ายของนาโนพัท มาบริการพี่น้องแล้ว นาโนบู ใส่แล้วดี ใส่แล้ว แล้วก็น้ำยางไหลออกมาหลายก็ขายได้เงินหลายครับ ได้เงินหลาย เมื่อได้เงินหลายเอิ้นว่าใส่แล้วรวย ของแท้ๆ นาโนบู ซื้อนาโนบูมื้อนี้ นาโนบูก็คืออ้ายแท้ๆ ของนาโนพัท พี่น้องไปใช้บริการพิเศษสุด มาใหม่ครับ พี่น้องไปใช้บริการ คนสวนยางไปใช้บริการนาโนบู 1 ขวด จะได้เสื้อสวยๆ แถมอีก 1 โตครับ พิเศษสุด ต้อนรับนาโนบู อ้ายแท้ๆ ของนาโนพัท ซื้อนาโนบู 1 ขวด แถมเสื้อสวยๆ 1 โต จากนาโนบู ร้านแต้การเกษตร แต้เอี่ยมเฮง พี่น้องไปถามครับ สังคมการเกษตรไปถาม แล้วก็ทางร้านวิลิตยางพาราอำเภอบ้านผือ นั่นแหละครับ ตัวแทนจำหน่ายอยู่หั่น แถมเสื้อสวยๆ 1 โต ซื้อนาโนบู อ้ายแท้ๆ ของนาโนพัท สูตรเข้มข้น ทาได้หลาย ดีกว่าของนาโนพัทอีกต่างหาก โอ้ย สมันคักพี่น้องเอ้ย นาโนพัทก็ว่าคักแล้ว นาโนบู อ้ายของนาโนพัท แฮงดีคัก เอา อย่าลืมบอกต่อๆ กันไป นาโนบูกับนาโนพัทอ้ายน้องกันเด้อพี่น้องเอ้ย อย่าลืมไปสอบไปถามตัวแทนจำหน่าย ตามที่ลูกเคยลาบอกทุกเช้า แจ้งให้พี่น้องได้รับทราบนำกันเบิดสู่คนทุกคน ท่ามกลางฝนตกรินครับ นอนฟังเสียงฝนยามมื้อเช้า ฟังรายการ เอิ้นให้ลุกปลุกให้ตื่นไปพร้อม อุณหภูมิขยับขึ้นมา 25 องศาเซลเซียส ทางศรีเชียงใหม่บ้านเฮาครับ โอกาสฝนตกยามมื้อเช้า 67 เปอร์เซ็นต์ สวยมาจักหน่อย ช่วง 10 โมงเช้าก็ค่อยลง ค่อยลง เหลืออยู่ 14 เปอร์เซ็นต์ ฝนตกรินเบิดมื้อครับ ค่ำมาเดิกมา 75 เปอร์เซ็นต์ เอิ้นว่ามาตามนัด มื้อนี้มาตามนัด ฝนตกรินอาจจะตกเบิดมื้อก็ว่าได้ เดี๋ยวก็หยุด เดี๋ยวก็ตก เดี๋ยวก็ตก เดี๋ยวก็หยุด ตกแฮงตกค่อยอยู่เบิดมื้อ ศรีเชียงใหม่เวียงจันทน์ทอกันเป๊ะพี่น้อง จากศรีเชียงใหม่เวียงจันทน์ไปเบิ่งทางผาตากเสือจักหน่อยครับ ผาตากเสือเท่าใด ผาตากเสือกับฝนตกคือกัน 25 องศาเซลเซียสคือกัน ตกเบิดมื้อคือกัน ตกรินตกค่อย เดี๋ยวก็หยุด เดี๋ยวก็ตก ประมาณนั้นครับ เดี๋ยวนี้ก็ตกคือกัน นั่นคือทางผาตากเสือ พาพี่น้องไปยามภูเรือจักหน่อย ไปยามภูเรือจังหวัดเลยครับ อุณหภูมิเย็นมาตรฐาน 22 องศาเซลเซียส โอกาสฝนตก 10 เปอร์เซ็นต์ มีเมฆมาก แต่ว่าทางภูเรือมื้อนี้ ยามมื้อเช้าฝนหน่อยกว่าบ้านเฮา แต่ว่าช่วงบ่ายประมาณกันครับ ช่วงบ่ายตั้งแต่ 16 นาฬิกาเป็นต้นไปจนฮอดมื้ออื่นเช้า นี่ฝนตกหนักทางภูเรือจังหวัดเลยครับ เอิ้นว่ามาเยี่ยมมายาม ทางภูเรือทางบ้านเฮาผาตากเสือพร้อม พาพี่น้องไปเที่ยวญี่ปุ่นเช้ามื้อนี้ครับ ไอ้เสียงหมอกลาวมักกินอาหารญี่ปุ่น ลาวมักญี่ปุ่นอยู่แล้ว เก่งขนาด ไอ้เสียงหมอกเฮาฟังรายการเอิ้นให้ลุกปลุกให้ตื่นทางออนไลน์ ทางไลฟ์สดเฟซบุ๊กพร้อมอีกต่างหาก ญี่ปุ่นเช้ามื้อนี้ 8 โมงกว่าครับ 22 องศาเซลเซียส โอกาสฝนตก 40 เปอร์เซ็นต์ เบิดมื้อตั้งแต่เดี๋ยวนี้จนฮอดซอดแจ้งครับ นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่น 22 องศาเซลเซียส เอา ผู้ใหญ่วิชัยก็ยังบ่ได้ไปละ ยากเวียกราชการงานเมืองหลายแท้ๆ จันทร์ถึงศุกร์นี่ยากหลาย บ่ได้ไปไสดอกผม เพิ่นว่า นอนฟังเสียงฝนพร้อม ตื่นฟังเสียงฝน ผู้ใหญ่ใสกับป่าสักใต้หมู่ 4 เป็นจั่งใดน้อ ไปสำรวจตรวจสอบสถานที่เกิดเหตุ เห็นแล้วบ่เครื่องสูบน้ำผู้ใหญ่ใส เครื่องสูบน้ำของลูกบ้านเห็นแล้วบ่ หรือว่ายังบ่เห็น แจ้งมาจักหน่อย ได้หลักฐานไปฮอดไสแล้ว ผู้ใหญ่ใสแจ้งมาครับ ไปนำฮอย ย่างนำฮอย เห็นบ่ ฮอยโจรเป็นจั่งใด คือจั่งฮอยคนดีบ่ครับ ฮอยโจรนี่เอิ้นว่าฮอยผู้ร้ายเด้ คันฮอยบ้านเฮา ไทเฮาเจ้าข่อยเอิ้นว่ารอยคนดี ต่างกันนี่ครับ ฮอยโจรกับฮอยคนดีต่างกันหลาย เพราะฉะนั้นผู้ใหญ่ใสสำรวจตรวจสอบไปฮอดไส แจ้งมาจักหน่อยหลังไมค์ครับ ช่วงเบรก แต่ว่าญี่ปุ่นเช้ามื้อนี้ 22 องศาเซลเซียส ผู้ใหญ่ใสก็บ่ได้ไปครับ เพราะว่านำหาเครื่องสูบน้ำให้ลูกบ้านอยู่ ผู้ใหญ่ดีมีคุณภาพ เปิดดังๆ ฟังชัดเจนพร้อมอีกต่างหาก นอกจากนั้นจากญี่ปุ่นครับ 22 องศา พาพี่น้องไปเที่ยวทางสวิตเซอร์แลนด์จักหน่อย เดี๋ยวนี้ตี 1 ทางยุโรปครับ 11 องศาหนาวเย็น มาตรฐานของยุโรป สวิตเซอร์แลนด์ครับ 11 องศา โอกาสฝนตก 10 เปอร์เซ็นต์ มีเมฆมาก แต่ว่ากับฝนหน่อยกว่าบ้านเฮาครับ มื้อนี้ฝนบ่หลาย ทางสวิตเซอร์แลนด์ ลืมบ่ได้ พาพี่น้องไปเที่ยวทางเชียงขวางทุ่งไหหินครับ เชียงขวางทุ่งไหหิน อุณหภูมิมาตรฐานของเพิ่น 19 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า ประมาณกันกับบ้านเฮาครับ 59 เปอร์เซ็นต์ หลังจากนั้นรอบค่ำรอบดึกหน่อย บาดนี้ยามมื้อเช้าประมาณกัน แต่ว่ารอบค่ำรอบดึก ฝนเหลือประมาณ 7 เปอร์เซ็นต์ครับ เฉลี่ยแล้วประมาณ 7 เปอร์เซ็นต์ถึง 10 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศความแตกต่างทางเชียงขวางทุ่งไหหิน ไอ้เพ็งหนองแตงมาแล้วบ่น้อ ไอ้เพ็งหนองแตงเฮามาจากเชียงขวางแล้วบ่ กดโทรศัพท์มาเว้าสู่กันฟังจักหน่อย ไอ้เพ็งหนองแตง นี่คือสภาพดินฟ้าอากาศทางเชียงขวางครับ ทางโคราชเดี๋ยวนี้ ทางโคราชหม่องลูกคือหลานนั่งเว้านั่งจา ทางโคราชเมืองย่าโม 26 องศาเซลเซียส โอกาสฝนตกเดี๋ยวนี้ประมาณ 10 เปอร์เซ็นต์ โคราชฝนหน่อยกว่าบ้านเฮาครับ บ้านเฮาฝนตกเดี๋ยวนี้ แต่ว่าทางโคราชฝนบ่ตก 10 เปอร์เซ็นต์ 26 องศาเซลเซียส นี่คือความแตกต่าง ประเทศไทยคือกัน โลกใบเดียวกัน อุณหภูมิแตกต่างกันครับ เอามาเว้าสู่กันฟังประจำเช้าวันที่ 11 เดือนมิถุนายน พุทธศักราช 2569 ตรงกับวันพฤหัสบดีแรม 11 ค่ำ เดือน 7 ปีมะเมียครับ ตำรับตำรา พ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีมื้อนี้ วันไหว้ครูครับ ไหว้พ่อแม่ครูบาอาจารย์ ไหว้ครูดี เปิดสถานศึกษาดี บวงสรวง บูชาสิ่งศักดิ์สิทธิ์ดี ส่งลูกส่งหลานไปบวช เข้านาค เข้านาคอยู่วัดดี อุปสมบทดี นี่คือมื้อนี้ครับ นี่แจ้งให้ทราบ เว้าสู่กันฟังจักหน่อย ฤกษ์ดีหลายอย่างหลายแนวครับ ไหว้พ่อแม่ครูบาอาจารย์ วัดจัดงานวันครูพร้อม หลายโรงเรียนจัดงานวันครูครับ ให้ลูกศิษย์ลูกหาจัดงานวันครู มื้อนี้ฤกษ์ดีแท้ ประมาณนั้น เพราะฉะนั้นเชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง ตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ ลูกขดาบอกต่อ แต่ว่าหลานชายหลานสาว ลืมตาเบิ่งโลกมื้อคืนนี้ครับ คลอดตั้งแต่ 6 ทุ่ม 1 นาทีเป็นต้นมา ถือว่าเกิดวันพฤหัส อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจังซี่เด้อแม่ตู้เด้อ ดวงวาสนาของหลานชาย ผู้ใดได้หลานชายยกมือขึ้น ได้หลานสาวยกมือไว้ เฒ่าเฮืองเฒ่าหมอนเอามือลง ผู้ใหญ่ชัยเอามือลงซะก่อน ยังบ่ได้หลานนำหมู่ คนเกิดมื้อนี้ครับ หลานชายเกิดมื้อนี้ ดวงวาสนาเป็นจั่งใด ดวงวาสนาของบักคำน้อยหลานชายครับ ใหญ่ขึ้นมาเป็นคนรูปร่างหน้าตาดี รูปหล่อ ฮักบ้านฮักครอบครัว มักเรียนหนังสือ จะเป็นคนดี มีความรู้ความสามารถ ฝักใฝ่ในศิลปกรรมต่างๆ ร้องรำทำเพลง การแสดง มักปานหยัง นักขีดนักเขียน จิตรกร ใจกว้างใจขวาง มีสติปัญญาดี ฉลาดหลักแหลม แล้วก็ปราดเปรียว จิตใจดี มักทำบุญทำการกุศล หลานชายผู้นี้ใหญ่ขึ้นมาจะไปเจริญยังบ้านอื่นเมืองไกล ห่างจากแดนเกิด เกิดเวียงจันทน์ไปเป็นเถ้าแก่ใหญ่ทางเชียงขวาง ทุ่งไหหินพุ้นละ เกิดทางศรีเชียงใหม่ไปเป็นเถ้าแก่ใหญ่ทางกรุงเทพฯ กรุงไทย ภาคเหนือ ภาคใต้ ไปเบิด เฮือนซานบ้านช่อง มรดกหลาย บ่เอาจักอย่าง บักคำน้อยเฮา ขอไปเอาหน้าเพิ่นว่า อายุหลายขึ้นจะเป็นคนดี มีทรัพย์สินแล้วก็ลูกหลานหลายครับ ประกอบการค้าเป็นล่ำเป็นสัน เป็นคนน่าเชื่อถือยิ่งนักแล นั่นคือดวงวาสนาของบักคำน้อยหลานชายครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ใหญ่ขึ้นมาเป็นคนหน้าตาดี ใจดี อ่อนหวาน เฉลียวฉลาด มักเรียนหนังสือ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีผู้ให้ความเมตตาเกื้อหนุน มีชื่อมีเสียง เป็นที่หมายปองของคนหลายคนครับ ได้คู่ครองที่มีหลักฐานมั่นคง มักเฮ็ดงานที่ใช้สมองและสติปัญญา อนาคตแจ่มใส ชีวิตครอบครัวปกติสุขดี คู่ครองมีหลักฐานมั่นคงยิ่งนักแลครับ นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันพฤหัสครับ ผู้ใดเกิดวันพฤหัสยกมือขึ้นจักหน่อย ทราบลาภ ทราบลาภครับ นี่คือดวงวาสนาคนเกิดวันพฤหัสมื้อนี้ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม ชมรมสมาคมคนเกิดวันพฤหัสมื้อนี้ อย่าลืมไปเอาเนื้อมาลาบมาก้อยซุมกันเด้อ ได้บรรยากาศพอดีครับ อยู่อูดเนื้อสดทางโค้งบ้านพันเผ่า คนเกิดวันพฤหัสมื้อนี้มีช่องทางในการหารายได้เพิ่มเติม ควรดูแลรักษาสุขภาพเจ้าของให้ดี เพราะว่ามีงานใหญ่งานสำคัญถ่าอยู่ข้างหน้า เพศตรงข้ามให้การช่วยเหลือ มีโอกาสได้ศึกษาอบรมในระดับที่สูงขึ้น มีโอกาสได้เดินทางไกลอย่างกะทันหันครับ มีโอกาสได้เดินทางไกลอย่างกะทันหัน พ้อคนมีพฤติกรรมแบบผิดปกติ มีโชคดีทั้งคนและก็ทรัพย์สินเงินทอง ได้พ้อครูบาอาจารย์คนดีมีความรู้ ระมัดระวังเอกสาร ใบขับขี่ บัตรประจำตัว เอกสารสำคัญตกหล่น หาบ่เห็น หาบ่พ้อ ยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพฤหัส อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวซินิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ มื้อนี้วันพฤหัส คุณหมอดอดใจดี คลินิกนายแพทย์จามิกร เปิดคลินิกตามปกติครับ ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ มื้อนี้หรือว่ามื้ออื่นนี่ต้นฟุตบอลโลกเขานี่เนาะ ฟุตบอลโลก แต่ว่าฟุตบอลโลกปี 2553 ครับ 2553 วันที่ 11 มิถุนา ฟุตบอลโลกปี 2010 คริสต์ศักราช 2010 หรือว่า 2553 พิธีเปิดและการแข่งขันรอบแรกเริ่มขึ้นครับ เริ่มขึ้นสมัยนั้นปีนั้น แล้วก็ปีนี้ ฟุตบอลโลกก็จะเริ่มคือกัน เอา ดีใจกับพี่น้องทาง สปป.ลาวครับ ได้เบิ่งถ่ายทอดสดฟุตบอลโลก ประเทศไทยยังบ่มีข่าวด่วนกันเข้ามาครับ ได้หรือบ่ได้ เบิ่งสดหรือบ่เบิ่งสด ประเทศไทย ไทเฮาเจ้าข้อย คอบอลโลกว่าจั่งใด นี่ครับ เพราะฉะนั้นปี 53 2553 ฟุตบอลโลกปี 2010 เป็นพิธีเปิดมื้อนี้ การแข่งขันรอบแรกมื้อนี้ แต่ว่าปี 2569 นี่ครับ ประเทศไทยจะได้เบิ่งบอลโลกถ่ายทอดสดหรือบ่สด ต้องติดตามตอนต่อไปภายในมื้อนี้ล่ะครับ ภายในมื้อนี้ล่ะ จะฮู้จักหรือบ่ฮู้จัก เอามาเว้าสู่กันฟังครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามา 0816016232 กับนาโนบู นาโนบู อ้ายนาโนพัด ของแท้ๆ ใช้ดีแล้วบอกต่อครับ เหมาะกับต้นยางอายุ 12 ปี บ่เกิน 30 ปี ซื้อนาโนบู 1 ขวดมื้อนี้แถมเสื้อสวยๆ ยางโก้ยางงาม 1 โตครับ พี่น้องคนสวนยางไปถามร้านแต้การเกษตร แต้เอี่ยมเฮงกะโลด ได้ยินแล้วก็บอกต่อๆ กันไป ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น เอานาโนบูมาฝาก แถมเสื้อสวย 1 โตครับ ไปใช้บริการก็ได้ ร้านแต้การเกษตร แต้เอี่ยมเฮง หรือว่าดาวแดงการเกษตร ทางป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ แจ้งให้ทราบเว้าสู่กันฟัง สังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ นาโนบู อ้ายนาโนพัด ใช้ดีแล้วต้องบอกต่อๆ กันไป เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสาย ขอบุญขอบคุณทางหนองบึงน้อย จิตอาสา กำลังเปิดดังฟังชัดเจน ท่านกำนันเพิก ผู้ใหญ่โตะ ทางบ้านโนนสง่า ผู้ใหญ่วิชัย บ้านโคกหนองแวง ผู้ใหญ่ใส ป่าสักใต้หมู่ 4 ผู้ใหญ่สุธิดา ทางมุนติศรี ทางป่าสักใต้หมู่ 9 ท่านหัวหน้าประมง หัวหน้าสาธิต นี่กำลังผสมพันธุ์ พันธุ์หยัง พันธุ์ปลาหลดกับพันธุ์ปลาเสื่อมครับ ผู้ใดจะได้พันธุ์ปลาเสื่อม พันธุ์ปลาหลด ไปหาหัวหน้าสาธิตโลด ทางหมู่ 13 เพิ่นว่า หมู่ 13 บ่แม่นอยู่ทางป่าสักใต้เด้ หมู่ 13 พี่น้อง บ่ทางป่าสักใต้ครับ แต่ว่าก็อยู่แถวนั้นละ พี่น้องไปใช้บริการก็ได้ครับ ทางหัวหน้าสาธิต อดีตประมงอำเภอทบ อยากได้ปลาหลดไปเลี้ยง อยากได้ปลาเสื่อมหรือว่าปลาเนื้ออ่อนไปเลี้ยง ไปหาเพิ่น ทุกชนิดของปลา ได้เบิดทุกปลา ราคาถูกพร้อมอีกต่างหาก เอา ได้ยินแล้วก็บอกต่อๆ กันไป กำลังฟังรายการเอิ้นให้ลุกปลุกให้ตื่นครับ มาทางพี้ครับ นอกจากนั้นทางบ้านดอนกอ โนนสวรรค์ บ้านไทยสามัคคีครับ ทุกหม่องทุกบ่อน ไปทางบ้านเสียว ผู้ใหญ่สกาย ทางบ้านเสียว ผู้ใหญ่อดุล ทางบ้านไร่ ดอนไพร โพธิ์ตาก พุนทอง บ้านศูนย์กลาง ผาตั้ง ดงต้อง ห้วยไซงัว ทะลุทางน้ำโสม นายูง นางัว อำเภอบ้านผือ ทุกหม่องทุกบ่อนครับ พี่น้องทางเวียงจันทน์ ทุกตอกซองหอมพร้อม พี่น้องทางอำเภอเมืองหนองคายหลายๆ หมู่บ้าน ขอบุญขอบคุณอีกทีหนึ่ง เอาละครับ ช่วงกำลังถ่าสายจากพี่น้อง เพราะว่าลูกขดานนั่งเว้านั่งจา เสียงอาจจะทะแม่งทะแม่งจักหน่อย ผลการรับฟังเป็นจั่งใดแจ้งมาจักหน่อยเด้อ อบต.สกล คนโคกถ้ำกำลังเปิดดังๆ ครับ 0816016232 ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐครับ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ การบ้านการเมืองเล่นกันอย่างหนัก พี่น้องเอ้ย จักหยังเป็นหยังแล้วว่าซั่นเถาะ หน้าหนึ่งไทยรัฐขึ้นหน้าหนึ่งเทอเลอร์ว่าจั่งซี้ครับ มื้อนี้ระเบิดแข้งมื้อแรก ศึกฟุตบอลโลก 2026 จังโก้เจ้าภาพ จัดหนัก รับมือ โอ้โหครับ รับมือแอฟริกาใต้ครับ บู๊กับแอฟริกาใต้หวังเก็บชัยได้ อีกคู่โสมขาวคือเกาหลีใต้ เกาหลีใต้บ่โสมขาวอะ เกาหลีใต้ครับ ดวลกับ โอ้โหครับ ดวลเถือกกับเช็กครับ ทีมเช็กกับโสมขาวเกาหลีใต้ ม่วนแน่นอนแล้วมื้อนี้ ระเบิดแข้งฟุตบอลโลกเริ่มมื้อนี้ครับ แจ้งให้ทราบเว้าสู่กันฟัง นอกจากนั้น ข่าวใหญ่เทอเลอร์ของไทยรัฐ การเมืองประเทศไทย เรียนนอก 17 ปี เรียนบ่จบ ชัยชนกเปิดใจปมแม่แท้ๆ ครับ แม่แท้ๆ นี่ หน้าหนึ่งไทยรัฐว่าจั่งซั่น เจอคุก 6 ปี เสือดุสิต อีกกรอบหนึ่งล้อมจับบอสแก๊งยาผิวสี และก็ล่าสุดของไทยรัฐ ทรัมป์กลับลำถล่มอิหร่าน ทรัมป์กลับลำครับ ถล่มเมืองอิหร่านครับ ประเทศอิหร่าน โอ้โหครับ ย้อนอิหร่านถล่มเฮลิคอปเตอร์ของอเมริกาตกครับ นี่คือข่าวต่างๆ อ้าว ขอบุญขอบคุณทางพุ้นเด้อ ทางสมมาตร กุลเนตรครับ ท่านหมวดสมมาตร กุลเนตร ทางหินโงม อำเภอเมืองหนองคายครับ สงสัยฟังรายการเอิ้นให้ลุกปลุกให้ตื่นกันอยู่ ถ้าฟังอยู่ก็กดโทรศัพท์กิ่งกลางกันมาแสดงสัญลักษณ์เข้ามาจักหน่อย ทางท่านสมมาตร กุลเนตร ตำรวจกองเมืองหนองคายครับ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นตลอด ขอบุญขอบคุณอีกเทื่อหนึ่ง นอกจากนั้นจากไทยรัฐไปด่วนไทยรัฐทุกทิศทั่วไทยของไทยรัฐครับ ทุกทิศทั่วไทยของไทยรัฐ อุทาหรณ์สอนใจแม่นหยังนี่เนาะ บาดนี้เนาะ หลานน้อยเด็กอนุบาล 147 คนครับ ปวดท้องอย่างหนัก อาเจียนพร้อม เจ้าหน้าที่เร่งค้นหาต้นตอการระบาด นักเรียนอนุบาล 147 คนครับ ปวดท้องอย่างหนัก อาเจียนอ้วกพร้อม เจ้าหน้าที่เร่งค้นหาต้นตอการระบาดอยู่ทางบ้านใดเมืองใดพี่น้องเอ้ย ลูกหลานบ้านเฮาทางเมืองใดจังหวัดใดเนาะนี่เนาะ ทางจังหวัดยโสครับ ทางยโส โรงเรียนในจังหวัดยโสครับ เกิดอาการปวดท้องอย่างหนัก เด็กนักเรียนอนุบาล 147 คนครับ ถ่ายเหลวอย่างกะทันหัน หมอคาดสาเหตุมาจากอาหารเป็นพิษ เจ้าหน้าที่เร่งค้นหาต้นตอของการระบาด มื้อวานนี้ครับ นักเรียนระดับชั้นอนุบาล 1 ถึง 3 ประมาณอนุบาล 1 อนุบาล 2 อนุบาล 3 ครับ 147 รายพี่น้อง โอ้ บ่อยากเห็น บ่อยากพ้อเนาะเนี่ย พ่อกับแม่แล่นแซวล่ะครับ ไปหาลูกหาหลาน พ่อตู้แม่ตู้เป็นจั่งใดเพิ่นว่า แล่นไปหากัน นี่คืออาหารการกินครับ ต้องระมัดระวัง กินฮ้อนๆ ช้อนกลาง อย่ามองข้ามความปลอดภัยพี่น้อง ในโลกยุคปัจจุบัน นี่คือทางยโสครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกกรอบหนึ่งด่วนของไทยรัฐเข้ามาครับ กระบี่ กระบี่ ภาคใต้ กระบี่ ฝนตกหนัก น้ำทะลักเข้าท่วมหมู่บ้าน ต้องอพยพชาวบ้านหนีน้ำท่วมประมาณ 500 คนครับ 500 ชีวิตหนีน้ำท่วม ตกหลายชั่วโมงครับ ตกหนักหลายชั่วโมงทางกระบี่ นี่คือเกี่ยวกับน้ำท่วม ฝนตกหนัก ปภ. แจ้งเตือน น้ำคลองถลางจ่อล้นตลิ่ง คาดทะลักท่วมสองอำเภอในจังหวัดกระบี่ครับ โอ้โหครับ ภาคใต้น้ำท่วมอีกแล้วพี่น้องเอ้ย นี่ก็สุดเศร้าพ่อน้องเติมฝันพี่น้องเอ้ย หลานน้อย 2 ขวบกำลังเป็นตาฮัก พ่อนี่นั่งไห้แล้วไห้อีก ย้อนเมาเหล้า เหยียบหลานน้อยตายครับ ย้อนคนเมาพี่น้อง ย้อนคนเมาครับ ขับรถมาเหยียบหลานน้อย 2 ขวบ ผู้เป็นพ่อนี่ติ พ่อแม่ พ่อตู้แม่ตู้เบิดแนวสิเว้า ชื่อว่าน้องเติมฝันครับ เป็นข่าว บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ขายที่ดินได้สมใจ ฟ้าวมาแก้บนหลวงพ่อสมหวัง นี่ขายที่ดินได้สมใจได้สมหวังครับ ก็เลยมาแก้บนเป็นข่าว อีกกรอบหนึ่งว่าจั่งซั่น เอาละครับ พาพี่น้องไปยามทรัมป์จักหน่อย ทรัมป์ว่าจั่งใดครับ ไปต่างประเทศ เช้ามื้อนี้ทรัมป์ว่าจั่งใดกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊อก ไปทางทรัมป์ครับ สหรัฐเริ่มแล้ว อเมริกาเริ่มแล้วครับ เปิดฉากโจมตีอิหร่านรอบใหม่ตามคำสั่งโดนัลด์ทรัมป์ครับ ตามคำสั่งประธานาธิบดีทรัมป์ สหรัฐเริ่มแล้ว เปิดฉากโจมตีอิหร่านรอบใหม่ครับ ตามคำสั่ง ลูกเรืออินเดียสามคนหายสาบสูญ หลังสหรัฐโจมตีเรือน้ำมันใกล้โอมานครับ เป็นข่าวอันนี้ก็ได้ นอกจากนั้นกลาโหมสหรัฐเผยจะเริ่มโจมตีอิหร่านมื้อแลงนี่ครับ มื้อแลงกองทัพงานชุกแน่ เอ้ย รอบสองพี่น้องเอ้ย นึกว่าจะหยุดกันแล้ว ยังบ่หยุด ตอนนี้ยังเอากันต่อครับ ทรัมป์บอกว่ามีปฏิบัติการลับ แอบขนน้ำมันผ่านฮอร์มุซได้แล้ว 100 ล้านบาร์เรลครับ ปาดโถ เงินเฟ้อสหรัฐเพิ่มเร็วสุดในรอบ 3 ปี ทรัมป์บอก ผมมักเงินเฟ้อ โหเด้ ทรัมป์ ผมมักเงินเฟ้อครับ ผมมักหลายเงินเฟ้อนี่ ทรัมป์ว่า ทรัมป์ว่าจั่งซั่น อ้าว เป็นข่าวครับ ทรัมป์บอกว่าจะกลับไปโจมตีอิหร่านอีกเทื่อหนึ่ง เหตุเจรจาข้อตกลงช้าเกินไป นี่คือทรัมป์ มื้อนี้หลายประเด็นหลายปัญหาครับ เอา เอามาเว้าสู่กันฟัง หลังจากไปยามถ้ำหน้าหนึ่งด่วนของไทยรัฐไปทางเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใดแน่ เดลินิวส์เช้ามื้อนี้ครับ ขึ้นหน้าหนึ่งเทอร์เลอร์ ขึ้นหน้าหนึ่งเทอร์เลอร์ของเดลินิวส์อันเดียวกันกับไทยรัฐครับ ถ้ำก่อไฟสงครามระอุ ถล่มอิหร่านยับ สางแค้นสอยอาปาเช่ร่วง IRGC ยิงขีปนาวุธโดรนโต้ยิวโจมตีเลบานอนนองเลือดครับ นอกจากนั้นการเมืองประเทศไทย ไชยชนกวอนดราม่าเรื่องแม่ วุฒิการศึกษาอย่าพุ่งเป้า โฟกัสผิดจุด มั่นใจ นี่มั่นใจครับ AI เดินหน้าถึก เกี่ยวกับโครงการที่เฮ็ด AI ครับ เดินหน้าถึก กรรมการพลังงานเคาะค่าไฟฐานขั้นบันไดใหม่ เริ่มรอบบิลเดือนกรกฎา อุ้มบังคับใช้ยาวถึง 4 ปีครับ ค่าไฟแบบใหม่พี่น้องเอ้ย หลายอย่างหลายแนวเสียเนาะ บ่ย้านขนรถถังครับ บ่ย้านขนรถถังชิดชายแดน สั่งจับตาเล่ห์เขมร ย้ำกองทัพไร้ประมาท บ่แน่ใจฮุนเซนคุยโม้ อ้าว เป็นข่าว กรอบต่อไป โยนวุ่นปมฮ้อน ปมฮ้อน ซินเคอหยวนครับ อธิบดีโรงงานไฟเขียว บอกว่าบ่ได้ มอก. ปิดต่อ เมินฝ่ายค้านรุมสับ นี่ก็อีกกรอบหนึ่งของเดลินิวส์ว่าจั่งซั่น กรอบรองกรอบย่อยว่าจั่งใดครับ ฟุตบอลโลกเริ่มมื้อนี้ เม็กซิโกเหนือกว่าแอฟริกาใต้ครับ ทีมชาติฟุตบอลเม็กซิโกเก่งกว่าแอฟริกาใต้ เตรียมถล่มประเดิมศึกบอลโลกมื้อนี้ครับ สำหรับคนที่เบิ่งถ่ายทอดสด พี่น้องเวียงจันทน์ติดตามแน่นอนละ นอกจากนั้นครับ นอกจากนั้น อีกหลายกรอบหลายข่าว กรอบรองกรอบย่อยว่าจั่งใดครับ ทรัมป์เปิดศึกโจมตีสามรอบ อิหร่านตอบโต้ ยิงฐานทัพ โรงเก็บ F-35 ตะวันออกกลาง สู้รบเดือดซ้ำ อิสราเอลถล่มเลบานอนไฟลุก อ้าว พี่น้องมีลูกมีหลานเฮ็ดงานอยู่ทางอิสราเอลก็ลองโทรศัพท์ไปเว้าไปคุยไปสอบไปถามเบิ่งจักหน่อยครับ นี่คือข่าว นอกจากนั้นเสรีพิสุทธิ์ คปท. ลุยจี้เพิกถอนเขากระโดง บี้คืนให้รถไฟครับ ฮึ่มอนุทินเมิน ดำเนินคดีแน่ เป็นข่าวว่าจั่งซั่น นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวที่น่าสนใจครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีเอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองกับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยา กาโน่ ฟ็อกซ์ ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้อ ออมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดีครับ ดูแลพี่น้องเจ็บไข้ป่วยเป็นหวัดเป็นไอ มื้อนี้วันพฤหัสเปิดตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง อยากขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ หลานน้อยไข้ พ่อแม่เป็นไข้ หลวงพี่หลวงพ่อเป็นหวัดเป็นไอเป็นไข้เป็นหนาว 8 ค่ำ 15 ค่ำ รักษาฟรีครับ ยกเว้นสองโรค ความดันกับเบาหวาน ปรึกษาได้ สอบถามได้ครับ จองคิวได้กับคุณหมอดอด เช้ามื้อนี้วันพฤหัสเปิดปกติ เบอร์จองคิวเบอร์เก่าเบอร์เดิม 083 676 9581 083 676 9581 นายแพทย์จามิกร ใจดี ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่คนปัจจุบันครับ แจ้งให้ทราบเว้าสู่กันฟัง หลายคนถามกันเข้ามา แต่ว่าอยากได้เบอร์โทรศัพท์อูดเนื้อสด สั่งเนื้อมื้อนี้สดๆ กิโลละ 200 บาท โทรหาเสี่ยอูด ใจเกินล้านคูณสองครับ แถมพร้อมอีกต่างหากได้บรรยากาศ เอาเนื้อไปซุมไปแซวไปฉลองตำแหน่งกัน มื้อนี้ 095 329 5764 ครับ เบอร์โทรศัพท์อูดเนื้อสด สั่งได้ งานดองงานแต่งงานบุญงานบวช จองไว้ วางคิวไว้ 095 329 5764 ครับ 095 329 5764 ทางโค้งบ้านบ้านพร้าว กิโลละ 200 บาท พี่น้องฮู้จักดีปานหยัง นอกจากนั้นถ้ามีข่าวด่วนพี่น้องแจ้งมาได้ตลอด 081 601 6232 อยากติดตั้งแอร์บ้านกับเจ๊เต่า ได้ของแถมครับ โดยทีมงานนายช่างติดตั้งมืออาชีพ บริการอย่างเต็มที่เต็มใจ เปิดซุมื้อ บ่มีมื้อหยุด บ่มีมื้อปิด บ่มีวันเสาร์วันอาทิตย์ ติดตั้งแอร์บ้านมื้อนี้ แอร์สำนักงานมื้อนี้ ไปหาร้านเต่าทอง 24 โทรสั่งได้ บอกได้กับเจ๊เต่าเบอร์นี้ครับ 097 363 9399 088 373 6899 ฟังนำบ่ทัน ขอมาหลังไมค์ได้ เอาละครับ นาโนพัฒน์ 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 อ้าว ทางตู้เถิงแจ้งเดินมา ขออนุญาตรับสาย หวัดดีครับ ครับ สวัสดีครับอาจารย์ ครับผม เมื่อวานก่อนผมก็ได้รับข่าวจากหัวหน้าป้องกันว่า ว่า ทาง อบต. บ้านพร้าวได้จัดรณรงค์ออกพ่นหมอกควันยุงลาย อ๋อ ครับ หนึ่งครับ รอบที่หนึ่ง มิถุนายนนี่แหละครับ อ๋อ อังคาร 23 มิถุนาทาง มิถุนา 23 24 ครับ 25 26 สี่มื้อครับ ครับ 23 24 25 26 สี่มื้อ ออกพ่นหมอกควันป้องกันยุงลาย ครับ ครับ ทาง มีโรงพยาบาลศรีใหม่ครับ ครับ เจ้าหน้าที่ทางโรงพยาบาลครับ อ๋อ ครับ ครับ โรงพยาบาลศรีใหม่ออกมาร่วมพร้อม ครับ ครับผม ครับ ครับ ฝนตกเฮ็ดบ่ได้ก็คือบ่ได้เฮ็ดนะครับ ครับผม ถ้าฝนตกค่อยว่ากัน มันก็บ่ได้ ครับ ถ้าฝนตกค่อยว่ากันเนาะ ตู้เถิง ครับผม ครับ ครับ ขอบคุณมาก ทั้งครับ ครับ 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 ครับผม สวัสดีครับ อ้าว อบต. บ้านพร้าว จะมีการพ่นหมอกควันกำจัดยุงลาย ป้องกันยุงลายพี่น้อง หน้าฝนยุงลายหลาย 23 24 25 26 สี่มื้อต่อกัน นี่ทางตู้เถิงครับ อปพร ดีเด่น แจ้งกันมา โรงพยาบาลศรีใหม่ร่วมด้วย ช่วยกันครับ ถ้าฝนตกก็เปลี่ยนมื้อ เพราะว่าถ้าฝนตกพ่นบ่ได้ที่พี่น้อง ตู้เถิงว่า ถ้าฝนตกปั๊บบ่มีผลหยัง บ่มีประโยชน์ นี่คือการพ่นหมอกควันกำจัดยุงลายแต่ละปีแต่ละปีครับ ถ้ามีฝนตกเพิ่นก็เลื่อนมื้อ ถ้าฝนบ่ตกก็ว่ากันตามกำหนดเก่า นี่คือแจ้งให้ทราบจากตู้เถิง อบต. บ้านพร้าว ร่วมกับโรงพยาบาลศรีเชียงใหม่ครับ แจ้งให้ทราบนำกัน 23 24 25 26 ในเขต อบต. บ้านพร้าวครับ แจ้งให้ทราบ เว้าสู่กันฟังจักหน่อย สำหรับพี่น้องต้องการนาโนพัฒน์ นาโนพัฒน์กับวิกซันครับ แต่ว่าช่วงนี้อ้ายแท้ๆ ของนาโนพัฒน์ อย่าลืมนาโนบูครับ นาโนบู นาโนบู เหมาะกับต้นยางอายุ 12 ปี บ่เกิน 30 ปี ใช้ดีส่ำใดต้องพิสูจน์กัน นาโนบู พี่น้องไปใช้ซื้อนาโนบูมื้อนี้ อยู่ร้านตัวแทนจำหน่าย หนึ่งขวด จะได้เสื้อสวยๆ จากนาโนบูหนึ่งโตทันทีครับ ไปถามเบิ่งร้านแต้การเกษตร แต้เอี่ยมเฮง ดาวแดงการเกษตร สังคมการเกษตร ร้านวิลิตยางพารา อำเภอบ้านผือ ใกล้บ่ได้ใช้บริการหม่องหั้น นาโนบู นาโนบู น้องชายแท้ๆ นาโนบูครับ เป็นอ้ายแท้ๆ ของนาโนพัฒน์ นาโนพัฒน์เป็นน้องชายของนาโนบู นาโนบลูเป็นอ้ายของนาโนพลัส เกี่ยวกับต้นยาง ราคายางกำลังดี ถืกใจคนสวนยางปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไปครับ นี่คือนาโนบลู อ้ายแท้ๆ ของนาโนพลัส ไปถามร้านแต้การเกษตร แต้เอี่ยมเฮียงเบิ่ง เพิ่นเป็นตัวแทนจำหน่าย ซื้อมื้อนี้ นาโนบลูได้เสื้อสวยๆ หนึ่งโตแถมอีกต่างหาก โอ้ สะออนนำพี่น้องคนสวนยาง ขายยางกิโลเดียว 2 กิโลก็สบายแล้ว ว่าราคาดีคัก นี่คือพี่น้องคนสวนยาง ถืกใจปานหยังละ อย่าลืมใช้นาโนบลู อ้ายแท้ๆ ของนาโนพลัสครับ ถ้าพี่น้องมีข่าวด่วนแจ้งมาบอกกันเข้ามาครับ อยากได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง พี่น้องทางศรีเชียงใหม่ ท่าบ่อ สังคมโพธิ์ตาก โทรเบอร์นี้ น้ำปลาแดกแซ่บนัว ครัวอิ่มพุงครับ 0983458221 0983458221 อีกเบอร์หนึ่ง ทางหนองคายครับ 0933548067 พี่น้องทางเวียงจันทน์ เบอร์เก่าเบอร์เดิม เบอร์เดียวเท่านั้น 55202820 จะได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง ไปจำหน่ายขายกันโลด กำลังนำหากัน กำลังขายดิบขายดีครับ ยายน้อยบ้านอดกอ มื้อหนึ่งสองมื้อ เบิดไปแล้วสี่โหลครับ สี่โหล มื้อวานก็ไปเอามาอีกสี่กล่อง สี่โหล ปาดโธ่ ขายดิบขายดีแท้ แน่นอน ทั้งยายน้อยบ้านอดกอเนาะ เอาไปมาเป็นเอเย่นต์จำหน่ายขายน้ำปลาแดกแซ่บนัว ครัวอิ่มพุง พี่น้องให้การตอบรับขายดีคักแล้ววะ เอา ขอบบุญขอบคุณหลายครับ ร่ำรวยโชคหมานตลอดไปก็แล้วกัน แต่ว่างานใหญ่ครับ งานใหญ่ศรีเชียงใหม่ ฝากพี่น้องไว้ งานใหญ่ครับ งานประเพณีเบิ่งเวียงเคียงโขง สืบสานตำนานเมืองพันพร้าว 493 ปี และก็ 70 ปีเมืองศรีเชียงใหม่ครับ วันที่ 12 ถึง 14 มิถุนา 12 ฮอด 14 มิถุนาครับ อยู่ลานวัฒนธรรมเบิ่งโขงนั่นละ ซอยธนาคารออมสินศรีเชียงใหม่ บ่ว่ากิจกรรมหยังแหน่ครับ กิจกรรมเด่นๆ กิจกรรมก็คือตำหมากนัดลีลาครับ ประกวดตำสับปะรดลีลา อย่าลืมใส่น้ำปลาแดกแซ่บนัว ครัวอิ่มพุงก็แล้วกัน หรือว่ากิจกรรมปิดตากินหมากนัดแข่งกัน กิจกรรมการประกวดร้องเพลงลูกทุ่งอีกต่างหาก มีการแสดงดนตรีครับ วันที่ 12 โอ้ หลากหลายกิจกรรม เพราะฉะนั้นพาลูกพาหลานไปเที่ยว จับจ่ายใช้สอยไปย่างเล่น ม่วนซื่นครับ ภาวนาอย่าให้ฝนตกก็แล้วกัน งานแสดงสินค้าโอท็อปพร้อม 10 ซุ้ม ประกวดผลผลิตทางด้านการเกษตร นี่ ท่านรองสังบักพร้าวเด้อ บักพร้าวอ่อนอย่าลืมเอาไปประกวดก็แล้วกัน ท่านรองสังเฮา สินค้าโอท็อปพร้อม ภาวนาอย่าให้ฝนตกมื้ออื่นครับ อย่าให้ฝนตกช่วงเช้าจนฮอดยามมื้อแลง จะได้ไปเที่ยวไปอยู่ไปกินไปม่วนไปซื่นไปเบิ่งกิจกรรมการประกวดร้องเพลงลูกทุ่งครับ ทางศรีเชียงใหม่ มื้ออื่นเริ่มงานมื้อแรก 12 13 14 พาลูกพาหลานไปเที่ยวไปกินไปเล่นไปม่วนไปซื่นในงานเทื่อนี้ งานประเพณีเบิ่งเวียงเคียงโขงครับ 70 ปีเมืองศรีเชียงใหม่ประจำปีนี้ครับ งบประมาณ 2569 ได้ยินแล้วก็บอกต่อๆ กันไป นี่ถือว่างานใหญ่ประจำเดือนนี้ครับ ของศรีเชียงใหม่ และก็ได้รับสายจากทางผู้ใหญ่ใส ป่าสักใต้ หมู่ 4 บอกว่า เครื่องสูบน้ำยังบ่ได้คืนนะ ว่าซั่นว่า ผู้ใหญ่ใสไปตรวจพื้นที่แล้ว สงสัยหอบกันยกไปทางออกไปทางบ้านไทยสามัคคีพุ้นละ ไปทางใดก็ตรวจสอบเบิ่งกล้องวงจรปิดพี่น้อง มีสอง อาจจะผู้ใดรับซื้อ ผู้ใดรับซื้อเครื่องสูบน้ำเด้อ มีคนเอาเครื่องสูบน้ำไปขายให้ รับซื้อของโจรนะครับ โทษหนัก ติดคุกหลายปีพร้อม เพราะฉะนั้นผู้ใดเอาเครื่องสูบน้ำไปขาย พี่น้องรับซื้อไว้ แจ้งด่วน แจ้งผู้ใหญ่ใสด่วนก็แล้วกัน แจ้งตำรวจ แจ้งผู้ใหญ่ใสครับ โทษหนักจะได้เป็นโทษเบาพี่น้อง หรือว่าผู้ใดเอาเครื่องสูบน้ำไปสูบน้ำอยู่ไฮ่อยู่นาอยู่ฮั้วอยู่สวนเจ้าของแบบปัจจุบันทันด่วน จักไปซื้อยามใดหาว่ามีเครื่องสูบน้ำ เพิ่นจำได้เด้อเจ้าของเพิ่นน่ะ เจ้าของเพิ่น เพิ่นจำได้ ผู้ใหญ่ใสก็ฮู้จัก ถ้าผู้ใดรับซื้อของโจรไว้ หรือว่าผู้ใดลักไป เอาไปใช้อยู่ฮั้วอยู่สวนอยู่ไฮ่อยู่นาครับ เจ้าของเพิ่นจำได้ เพิ่นมีตำหนิ ถ้าเพิ่นไปเห็นนั่นแหละครับ โทษจะหนัก ลักทรัพย์ผิดกฎหมายอาญา ผิดกฎหมายแพ่งอาญาพร้อม คนรับซื้อไว้แฮงหนักไปหน้าบาดนี้ ผู้ใดไปนำกัน ไปหอบซ่อยกัน ไปยกซ่อยกัน เอิ้นว่าผู้ร่วมกระทำความผิด หนักคือกันครับ แจ้งให้ทราบ เว้าสู่กันฟัง เพราะฉะนั้นผู้ใดเห็นแจ้งด่วน และก็ช่วงนี้ทรัพย์สินของพี่น้องหายหลายครับ ขนาดถ่านอยู่กระสอบถ่านก็ยังลักฮอดถ่าน ผู้ใหญ่ใสว่า ถ่านอยู่ในกระสอบก็ยังยกไปเป็นกระสอบครับ ลักฮอดถ่านพี่น้อง เอาไปขาย ปาดโธ่ บักจก บักจอบ บักเสียม ทุกอย่างทุกแนวครับ คูถังกะละมังทุกอย่าง อุปกรณ์ทางด้านการเกษตร สายน้ำสายยางหยังกะอย่า ลักเบิด อันตรายครับ ในโลกยุคปัจจุบัน ยุคข้าวยากหมากแพง โดยเฉพาะลูกหลาน คนเสพยาติดยา สายฟืนสายไฟก็ลักตัดเอา สายไฟก็ยังลักตัดพี่น้องเอ้ย เอาทองแดงไปขาย ฝากหาร้านรับซื้อของเก่าครับ ฝากหาร้านรับซื้อของเก่าทุกร้าน ถ้าเห็นผู้ใดเอาสายทองแดงตัด ใส่ถุงปุ๋ยใส่หยังไปขายหลายๆ เนี่ย ผิดสังเกต แจ้งผู้ใหญ่บ้านด่วน ถ่ายรูปไว้ ถ่ายคนเอาไปขาย แล้วก็ถ่ายสายทองแดงพร้อม ถ่ายอุปกรณ์แปลกๆ พร้อม แจ้งผู้ใหญ่บ้าน แจ้งตำรวจด่วน ถือว่าร่วมด้วยช่วยกัน อย่าถือตั้งแต่ว่ารับซื้อ อย่าหวังแต่รายได้ครับ บ่คุ้มค่า ซอยกันกำจัดผู้ร้ายอ้ายขโจร ฝากหาร้านรับซื้อของเก่าทุกหม่องทุกบ่อน ทุกบริษัท ทุกร้านก็แล้วกัน หรือว่ารถขี่ไปขี่มารับซื้อของเก่านั่นแหละครับ ให้ระมัดระวังจักหน่อย ซอยกันเด้อ ร่วมด้วยช่วยกัน คันซั้นโจรบ่เบิดนี่พี่น้องเอ้ย บอกกันไว้ เตือนกันไว้ เบิดสู่คนก็แล้วกัน ด้วยความฮักความแพงกับบริการเอิ้นให้ลุกปลุกให้ตื่น เอามาเว้าสู่พี่น้องฟังจะได้ฮู้จักนำกันครับ ร่วมด้วยช่วยกัน ช่วงนี้กล้องวงจรปิด สำรวจตรวจสอบ ผู้ใดติดตั้งกล้องวงจรปิด ให้สำรวจตรวจสอบกล้องเจ้าของแหน่ ใช้ได้หรือบ่ได้ครับ ยามมื้อคืนเหลียวเห็นภาพบ่ ไฟติดบ่ มีปัญหาบ่ กล้องวงจรปิด ให้สำรวจตรวจสอบนี่เด้อพี่น้องเอ้ย พี่น้องคนสวนยาง ราคายางกำลังแพงครับ ย้านขี้ยางหาย นี่อันตรายหม่องหนึ่งอะ บอกกันเตือนกัน ลักฮอดขี้ยางครับ ลักฮอดถ้วย ถ้วยหยังครับ ถ้วยใส่น้ำยาง อยู่ข้างต้นนั่นละ ลักฮอดปานนั้นนี่บ่ธรรมดา เอา เพราะฉะนั้นก็ต้องบอกกันเตือนกันเบิดสุคน อย่าชะล่าใจ เจ้าของสวนยาง เจ้าของสวนบักนัด ระมัดระวังนี่เด้อ เสี่ยงขอด ย้านคนลักบักนัดไปขายครับ อันตรายคัก เอาไว้ในกะต่าก็ยังลักอยู่ในกะต่า คิดเบิ่งเอาโลด นี่คือพวกลัก พวกนี้ล้มหายตายจากไปเป็นผีกองกอยแล้วพี่น้องเอ้ย เป็นนกกระจิบน้อย หาลักกินอยู่พอปานนั้น บ่ได้เกิดเป็นมนุษย์นำหมู่ละ พวกลักเล็กขโมยน้อยนี่ เกิดเป็นนกกระจิบตัวน้อยๆ ฮ้องจิบจิบอยู่นำต้นไม้หั้นนะ ไปหาลักกินครับ บ่ได้เกิดเป็นมนุษย์นำหมู่ละชาติหน้า เพิ่นว่าประมาณนั้น นี่คือคนมักลักครับ ลักอยู่ลักกิน ห้ามบ่เป็นตัวอย่างครับ ลูกหลานผู้ใดเฮ็ดบ่นี่ พ่อแม่ต้องบอกต้องกล่าว พ่อตู้แม่ใหญ่ต้องบอกต้องสอนจักหน่อย อย่ามองข้ามความปลอดภัยครับ เอาละครับ จากทางจังหวัดหนองคายบ้านเฮา เกี่ยวกับการลักเล็กขโมยน้อย จากขโมยน้อยกลายเป็นขโมยใหญ่ บ่อยากเห็นบ่อยากพ้อ เดินทางต่อ มื้อนี้ครับ มื้อนี้น้ำมันดีเซลครับ มีผลตั้งแต่ตี 5 ดีเซลครับ มีผลตั้งแต่ตี 5 ดีเซลพรีเมียมลดลง 1 บาท ดีเซลธรรมดาลดลง 50 สตางค์ นอกนั้นคงเดิมครับ ราคาเก่าราคาเดิม ลดเฉพาะดีเซล มีผลตั้งแต่ตี 5 มื้อนี้เป็นต้นมาครับ เอา น้ำมันดีเซลถูกลงเด้อพี่น้องเด้อ ธรรมดา 50 ตังค์ครับ ดีเซลพรีเมียมลดลง 1 บาท มื้อสองมื้อขึ้นอีก สามมื้อขึ้นอีก ประมาณนั้น เป็นข่าวจากสถานการณ์น้ำมูกน้ำมันดีเซลลดลงครับ พาพี่น้องไปทางภาคใต้จังหวัดกระบี่ โอ้โห 300 กว่าหลังคาหนีน้ำท่วม ฝนตกหนักหลายชั่วโมงครับ มีแนวโน้มสูงขึ้นอีกต่างหาก นั่นคือทางภาคใต้ พี่น้องมีโอกาสไปเที่ยวทางภาคใต้ ไปทางกระบี่ พัทลุง นี่ครูอ้วนลาวไปเที่ยวพัทลุงมาแล้ว ลาวไปแข่งกีฬาเนาะ ช่วงนั้นฝนบ่ตก แต่ว่ามื้อนี้ฝนตกแล้วทางภาคใต้ น้ำท่วม 300 กว่าหลังคาครับ ทางกระบี่เป็นข่าว เอามาเว้าสู่กันฟังจักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เกี่ยวกับรางวัลที่หนึ่งของแม่ตู้ขยัน แม่ตู้ขยันครับ ตำรวจอายัดหวยใบที่ถูกรางวัลที่หนึ่งเรียบร้อย เร่งหาสลาก 6 ล้านบาท วงจรปิดหลักฐานชัด แม่ตู้ขยันซื้อจริงครับ ลาวไปซื้ออีหลี ซื้อแท้ๆ อยู่ร้านขายลอตเตอรี่นั่นละ เจ้าของขายลอตเตอรี่ก็ว่าลาวถูก แต่ว่าคนไปตรวจให้ว่าลาวบ่ถูก นี่คือปัญหาครับ มันเกิด อายัดเรียบร้อย ไปขึ้นเงินบ่ได้ ติดตามตอนต่อไป หนังเรื่องนี้จะลงท้ายแบบใด จะเป็นจั่งใด จะคือคดีครูปรีชาบ่ ติดตามหนังเรื่องนี้ต่อไปครับ เกี่ยวกับลอตเตอรี่ให้คนอื่นไปตรวจให้ บอกกันเตือนกันจักหน่อยเด้อพี่น้อง ตรวจเองครับ ตรวจเอง นั่งตรวจอยู่นำกันนะ อย่าหนีไปไส นั่งตรวจอยู่นำกันหั่น ถืกบ่ถืกจะได้ฮู้จักนำกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ หลานน้อย 15 ปี ลูกบาสตกห้วย เล่นลูกบาส ลูกบาสกิ้งตกห้วย ฟูน้ำอ่องหล่อง หลานน้อย 15 ปี เรียนอยู่ประมาณ ม.2 ม.3 ครับ ลงไปเอาลูกบาสตกน้ำตายจ้อย จมหายครับ ลอยน้ำบ่เป็นบ่หรือจั่งใด เหตุการณ์นี้เกิดอยู่ทางใด ลูกบอล ลูกบาสตก ทางภาคเหนือจังหวัดลำปางครับ เห็นบ่ 15 ปีก็ยังตายได้ ย้อนไปเอาลูกบาส ลูกบาสตกน้ำตกห้วยครับ เป็นข่าว เอามาเว้าสู่กันฟังจักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ รถบัส คนขับรถบัสครับ ยามมื้อคืนนี่ คนขับรถบัส รถบัสยามมื้อคืนครับ ปวดเยี่ยวบาดเนี่ย ลาวปวดเยี่ยว คนขับรถบัสจอดรถบัสอยู่ข้างทางครับ จอดเยี่ยว จอดเยี่ยว จาก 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 ปรากฏว่ารถกระบะแล่นมาตำท้าย ตำท้ายรถบัส ท้ายรถบัสยุบลงไป รถกระบะหัวหย่อปอด คนขับรถกระบะตายคารถกระบะเจ้าของ เฮ้ย แม่นคัก ผู้ใดผิดผู้ใดถูกละบาดเนี่ย รถบัส คนขับรถบัสจอดเยี่ยวข้างถนนครับ ยามมื้อคืนพี่น้อง รถกระบะ คนขับรถกระบะแล่นจวดๆ มา แล่นเร็วขนาด ว้าย บ่นึกว่ามีรถบัสจอดอยู่ขนาด ตำท้ายรถบัส คนขับรถกระบะหัวหย่ออ่อนปอด คนขับก็ตาย รถบัสก็ ว้าย ท้ายยุบพุ้นแหล้ว มันธรรมดา มาเบิ่งหยัง คนขับตายแล้วครับ คนขับรถกระบะตำท้าย ตายคอหล่อ ตายคาที่ เรียบร้อยครับ รถกะมุ่นเพราะรถ เหตุการณ์นี้เกิดอยู่ทางใด ทางจังหวัดสมุทรปราการ มื้อวานนี่ครับ เห็นบ่ คนตายแขนคอทุกบาดย่าง อย่าชะล่าใจ อย่าประมาท เอาละครับ จากเหตุการณ์นั้น มาทางเหตุการณ์นี้กับกาโน่ ฟอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ฟืนไฟครับ บ่เข้าไผออกไผ บ่ฮู้จักเจ้าของจักคนครับ ไฟฟ้า ไฟฟ้าบ่ฮู้จักเจ้าของครับ บ่ฮู้จักว่านี่คือเจ้าของ นี่คือเจ้าของเฮือนเจ้าของบ้าน ไฟฟ้าเด้ครับ ฝนตก ฝนตก ห้องน้ำไปอยู่ข้างนอกบ้านพี่น้อง ห้องน้ำอยู่นอกบ้าน บาดนี้ในขณะฝนตก เจ้าของบ้านไปอาบน้ำ เมื่อไปอาบน้ำจะต้องมือเปียกๆ ขากะเปียก มือกะเปียก ฝนตก แข่งฝนไปอาบน้ำอยู่ในห้องน้ำ ปรากฏว่า แม่ครับ แม่ไฟดูด ไฟดูดแม่ ในขณะอาบน้ำ ย้อนมือกะเปียก ขากะเปียก แข่งฝนไปอาบน้ำอยู่ในห้องน้ำ เพราะว่าห้องน้ำอยู่นอกบ้าน ได้ยินแม่ฮ้อง ลูกเข้าไปซอยแม่ครับ ลูกเข้าไปซอยแม่ ได้ยินแม่ฮ้อง แล่นไปหาแม่ ไปดึงแขนแม่ออกมา มือกะเปียก ขากะเปียก ลูกก็ได้ บาดนี้เพราะว่าฝนตก แม่ก็ถืกไฟดูด ลูกก็ถืกไฟดูด ตายไปนำกันทั้งแม่ทั้งลูก คักบ่ครับ พี่น้อง เหตุการณ์นี้เกิดทางจังหวัดภาคเหนือเชียงใหม่ครับ อาบน้ำอยู่นอกบ้าน มือเปียก ขาเปียก ตีนเปียก ผ้าเปียก บาดนี้แม่ถืกไฟดูด ฮ้อง ฮ้องให้ลูกไปซอย ลูกก็บ่ได้จังหวะ บ่ฮู้จักเอาคัตเอาต์ลง บัดอยู่ในบ้านคัตเอาต์อะ โอ้ย แล่นไปซอยแม่ ไปดึงแขนแม่ ไฟดูดตายจ้อย ลูกก็ตาย แม่ก็ตาย พี่น้องเอ้ย มันคัก เห็นบ่ครับ นี่คือความประมาท ตั้งหลักบ่ทันครับ เหตุการณ์นี้เกิดทางภาคเหนือจังหวัดเชียงใหม่ เอามาเว้าสู่กันฟังจักหน่อย อีกผู้หนึ่งแล่นไปซ่อย พี่น้องกันแถวนั้นแล่นไปซ่อยก็สาหัส หามส่งโรงพยาบาล นี่คือไฟฟ้าครับ บ่เข้าไผออกไผ บอกกันไว้ เตือนกันไว้เบิดซุคน แม่ก็ตาย ลูกไปซ่อยแม่ก็ยังตาย ญาติพี่น้องแล่นไปเบิ่ง ไปจับซ่อยก็สาหัสครับ ห้วย คางอ้อยคางเหลือง หามส่งโรงพยาบาลครับ เรียบร้อย เบิดแนวสิเว้า เบิดแนวสิว่าครับ เอา ระมัดระวัง เตือนลูกเขยหล้าพร้อมเตือนพี่น้องนำครับ ฟ้าฝน ฝนตก อันตรายฟืนไฟ อย่าประมาท อย่ามองข้าม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจครับ เถียงนาน้อยอยู่กลางท่งครับ เถียงนาน้อยอยู่กลางท่ง ฝนตกฟ้าฮ้อง อันนี้ก็ได้ ฟ้าผ่าเปรี้ยงป้างเปรี้ยงป้าง ฟ้าแลบวืบวาบวืบวาบวืบวาบ ยืนหลบอยู่เถียงนาน้อยสามคนครับ หลบเข้าไปหลบฝนอยู่เถียงนาน้อย เถียงนาน้อยเพิ่นใกล้กับต้นไม้ บาดเนี้ย ฟ้าผ่าเปรี้ยงลงมาครับ ตายสองรอดหนึ่ง รอดตายปาฏิหาริย์ แต่ว่าตายสองครับ หลบอยู่นำกันสามคน รอดผู้หนึ่งตายสอง ฟ้าผ่า อยู่เถียงนาน้อย อยู่กลางท่ง เห็นบ่ อันตรายครับ ปลูกเถียงนาส่วนมากบ้านเฮาเจ้าข่อยจะไปปลูกอยู่โพน แล้วก็ปลูกอยู่ใต้ฮ่มไม้ ฮ่มใหญ่ๆ ครับ นี่คือการปลูกเถียงนาตามภาษาพ่อตู้แม่ตู้ไทเฮาเจ้าข่อย บ่ว่าลูกเขยหล้า บ่ว่าพี่น้องครับ ปลูกเถียงนาต้องอยู่ใต้ฮ่มไม้ใหญ่ เพราะจะได้อากาศจะได้เย็น ปลูกอยู่เทิงโพนบ่ให้น้ำท่วม เพิ่นว่าประมาณนั้น ไปลี้ปั๊บเท่านั้นเปรี้ยงออกมาตายสอง สาหัสหนึ่งครับ แต่ว่าก็รอด ถือว่ารอดปาฏิหาริย์ก็ว่าได้ ทั้งที่ยืนอยู่ใกล้ๆ กัน เหตุการณ์นี้เกิดทางบ้านฝาง เมืองขอนแก่น เมืองดอกคูณเสียงแคนครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็หลานน้อย เกิดมาอายุน้อย เกิดมาอายุสั้น นี่ฆ่าคนตายโดยเจตนาเด้นี่ แม่ครับ คลอดลูก แม่คลอดได้ 2 มื้อครับ เอาลูกไปถิ่มอยู่ข้างถนน คนไปเห็นแจ้งตำรวจ ตำรวจฟ้าวไปซ่อยไปปั๊มหัวใจหลานน้อย สุดท้ายบ่เป็นผล หลานน้อยต้องตาย เพราะว่าถูกถิ่มมา 2 มื้ออยู่ข้างถนนครับ เดี๋ยวก็ถูกจับได้ ฆ่าคนตายโดยเจตนาเด้นี่ ผู้เป็นพ่อเป็นแม่ เอาลูกไปถิ่มครับ โอ้ย โอ้ย ลิโตนสงสารพี่น้องเอ้ย บักหล้า เกิดมาอายุสั้น บางผู้อย่างบางคนอยากได้ลูกได้หลานน่ะนะ 5 ปี 6 ปีก็บ่ได้จักเทื่อ บัดได้แล้วเพิ่นเอาไปถิ่มเนาะนี่เนาะ เอา ห้ามไว้เป็นตัวอย่างครับ เอิ้นว่าฆ่าคนตายโดยเจตนา ผิดกฎหมายอาญาพร้อมอีกต่างหาก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่งกับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เกี่ยวกับลักสายฟืนสายไฟนั่นละ ทางโคราชนี่ก็ลักสายไฟคือกัน นึกว่าลักแต่ทางบ้านเฮาครับ สายไฟฟ้า สายไฟอยู่เสา ห้าคนครับ ห้าคนลักตัดสายไฟอย่างเดียว ก่อเหตุอื้อในเขตโคราชประมาณ 130 เทื่อ เสียหายหนักทั่วจังหวัด คักบ่ครับ โคราชก็ตัดสายไฟคือกัน ลักตัดสายไฟไปขาย เพราะฉะนั้นลูกเขยหล้าก็เลยบอกว่า คนรับซื้อของเก่า ถ้าเห็นหนุ่มน้อยหนุ่มใหญ่หนุ่มหยังกะอย่า เอาสายไฟสายทองแดงใส่กระสอบปุ๋ยไปขายนั่น รับซื้อ รับซื้อได้ แต่ว่าถ่ายรูปคนไปขายพร้อม แล้วก็ฟ้าวแจ้งผู้ใหญ่บ้าน แจ้งผู้ใหญ่ใส แจ้งผู้ใหญ่ไซด่วน แจ้งตำรวจด่วนครับ แปลกๆ ผู้ใดสิเอาสายไฟไปขายพร้อมกัน ใส่กระสอบไปขายอะ ตัดเป็นท่อนเป็นท่อนนะ มีแต่โจรเท่านั้นแหละครับ เอา บอกกันเตือนกัน อย่าประมาท อย่าประมาทพี่น้อง รถ 10 ล้อ หมอไฟก็ตายย้อนไฟ หมอขับรถ 10 ล้อก็ตายย้อนรถ 10 ล้อเจ้าของบรรทุกดิน จักไปพลาดท่าใด รถ 10 ล้อ รถดั้ม 10 ล้อบรรทุกดินครับ แก่ดินไปถมที่ให้นาย ก นาย ข บัดยกดินขึ้นบาดเนี่ย จังหวะยกดินขึ้นเท่านั้นละ ฝนตก ล้อเอียงบ่ รถคว่ำตีลังกา ล้อปิ้นท้องปางงาง ทับเจ้าของตายจ้อยครับ ทับคนขับ 10 ล้อนั่นล่ะ ทับเจ้าของตายจ้อย จักไปพลาดจังใดครับ นี่คือหมอขับ 10 ล้อนี่ ว่าเจ้าของขับมาหลายปีบ่มีปัญหาครับ ยกได้ทุกบาดย่าง รถพาคว่ำตีลังกาปิ้นท้อง ทับเจ้าของตายจ้อย นี่คือหมอขับ 10 ล้อ หมอไฟตายย้อนไฟ หมอ 10 ล้อก็ตายย้อน 10 ล้อ อย่าประมาท อย่าประมาทพี่น้องเอ้ย เอามาเว้าสู่กันฟังเกี่ยวกับพาพี่น้องไปทางจังหวัดปทุมธานี ดวงตาเมืองไทย สำรวจไปสำรวจมาที่แท้ก็คือแพหนังหมาครับ ที่แท้คือแพหนังหมา เผยความจริงหลังสแกนแบบ 3 มิติ เกิดจากวัชพืช เห็นบ่ เป็นจั่งซั้นเด้ เกิดจากวัชพืช ฮู้แล้วเป็นหยังกลายเป็นวงกลม เกิดจากขบวนการทางธรรมชาติของวัชพืช ทางสมาคมพฤกษศาสตร์บอกว่าดวงตาเมืองไทยที่แท้ก็คือแพหนังหมาครับ เอาเป็นข่าวทางปทุมธานี เพิ่นจะเฮ็ดเป็นแหล่งท่องเที่ยว ติดตามตอนต่อไป ประมาณนั้น นี่คือเกี่ยวกับดวงตาเมืองไทย ทางจังหวัดปทุมธานีที่เป็นข่าวฮือฮาดังไปทั่วโลก ราคาทองคำเมื่อวานตกลงไปบ่น้อยบ่หลายครับ ถืกลง 2,350 บาท ทองอยู่ร้าน ทองใหม่ๆ 1 บาทขายออกมื้อนี้ 65,850 บาท ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาทขายได้ประมาณ 63,550 บาท มื้อนี้จะเพิ่มจะลดต้องติดตามตลาดทองคำต่อไป ราคาปาล์ม 6 บาทกว่าถืกใจ ผอ.เชษฐ์ ปานหยัง ราคายางพารา อย่าลืมกำลังแพงครับ ใส่นาโนพัทยังบ่พอ ใส่นี่นาโนบูพร้อม ซึ่งเป็นอ้ายของนาโนพัทกำลังแถมเสื้อ ฟ้าวไปถามร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่บ้านเฮาก็แล้วกัน พยากรณ์อากาศภาคอีสานมื้อนี้ครับ มีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ แล้วก็มีฝนตกหนักถึงหนักมากบางแห่ง จังหวัดเลย หนองบัวลำภู หนองคาย บึงกาฬ อุดร สกลนคร นครพนม ชัยภูมิ ขอนแก่น กาฬสินธุ์ มุกดาหาร มหาสารคาม ร้อยเอ็ด ยโส อำนาจเจริญ อุบล เมืองโคราช บุรีรัมย์ สุรินทร์ ศรีสะเกษ เดินทางไปไสมาไสเตรียมน้ำใส่รถไปพร้อม อย่าขาดน้ำ รถเติมน้ำมัน คนต้องเติมน้ำครับ อย่าชะล่าใจ อย่าประมาท อ้าว สำหรับพี่น้องไขมันหลาย ไขมันในเส้นเลือดหลายครับ ดอกกระเจี๊ยบแดงเด้อพี่น้อง ขึ้นนำฮั้วนำสวนนำไฮ่นำนานั่นล่ะ อยู่นำฮั้วนำสวนต้นกระเจี๊ยบ ดอกกระเจี๊ยบแดง เอามาต้มน้ำกิน ยามมื้อเช้าจอกหนึ่ง ยามมื้อแลงจอกหนึ่ง ยามมื้อเที่ยงจอกหนึ่งครับ เป็นยาสมุนไพรลดไขมันในเส้นเลือดดีนักแล สมุนไพรใกล้โตหากินง่าย ดอกกระเจี๊ยบแดงซอยลดไขมันในเส้นเลือด เช้ามื้อนี้เวลาเบิด เบิดเวลา ลูกหลานขออนุญาตเดินทางต่อ มื้ออื่นพ้อกันทางห้องส่งตามปกติ 96.5 ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน พี่น้องเดินทางไปไส แคล้วคลาดปลอดภัยทุกหลักกิโลเมตร หาเงินให้ได้เงิน หาทองให้ได้ทองก็แล้วกัน หาโจรผู้ร้าย จับโจรผู้ร้าย ผู้ใหญ่ใสให้พ้อ ได้หลักฐานคืนมาก็แล้วกัน พี่น้องทางป่าสักใต้หมู่ 4 ไปแล้วครับผม เช้ามื้อนี้ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำขี้จำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสังฆทานอย่าเว้นปล่อย จังหันตักบาตรนี่โอ้ยแทนขอบไม่ยืนทรง นี่ละหนอเพิ่นว่าจงใจสร้างศรัทธามีน้อมเชื่อพละของท่านอเนกตนบุญคำเมื่อสิมาศรัทธา